안녕하세요, 홍삼입니다. 오랜만에 영상을 찍게 됐는데요. 오늘은 텃밭에 약을 치려고 해요. 여름이 되면서 노린재랑 파리랑 모기랑 기타 등등 많은 벌레들이 텃밭에 있어서 텃밭 일을 놓은 지 꽤 되었는데요. 이제 더 이상 미룰 수가 없어서 장마가 시작되고 있어서 차일피일 미루던 약 주는 일을 오늘 한번 해보려고 영상을 찍게 되었습니다. 한 번도 약을 쳐본 적이 없어서 조금 걱정이 되기는 하는데 몸에 닿으면 안 될 것 같아서 이렇게 긴팔 긴 바지를 입어서 준비를 했고요. 이따가 나가서는 마스크도 끼고 작업을 하려고 해요. 지금 옆에 이 충전식 분무기를 빌려왔어요. 등으로 보여드리면 이렇게 뒤에 끈이 있어서 멜 수 있고 전원을 켜면 이렇게 자동으로 분사가 돼서 이렇게 손가락으로 누를 필요가 없어서 편리할 것 같아요. 농약도 농약사에서 구입을 했는데요. 어떤 약을 사야 되는지 몰라서 그냥 가서 밭에 노린재가 많다, 그리고 파리랑 모기들이 많다 이렇게 말씀을 드렸더니 알아서 약을 챙겨주셨어요. 이런 무시무시하게 생긴 약인데요. 이걸 다 쓸 거는 아니고 이 큰 통에 20리터짜리 통에 이 뚜껑만큼 부어서 나머지는 물을 채워서 희석시켜서 사용하면 된다고 합니다. 그런데 이게 가장 작은 통이라고 해서 사왔는데 이제 놔두고 계속 두고두고 쓰면 될 것 같아요. 농약은 처음 사봤는데 살 때 이름이랑 주소랑 전화번호까지 입력을 해야 구입을 할 수 있더라고요. 아마도 독극물이다 보니까 자살이나 범죄나 이런 것들 때문에 입력을 해야 되는 것 같아요. 이제 나가서 약을 먼저 타고 나가서 한번 뿌려볼 건데요. 이제 나가서 약을 뿌려보도록 하겠습니다. 지금 뚜껑을 땄는데요. 냄새가 굉장히 고약해요. 무시무시한 것 같아요. 장갑도 껴야 될 것 같네요. 이제 이 통에 밖에 나가서 물을 채우고 약을 뿌려보도록 하겠습니다. 가려고 했는데 살펴보니까 사용 전에 반드시 안쪽 면의 내용도 읽고 나서 사용하라고 해서 저는 이런 설명서 읽는 걸 좋아하기 때문에, 그리고 필요한 것 같기 때문에 열어볼게요. 이렇게 설명서가 안에 있네요. 햇빛을 피해서 건조하고 서늘한 곳에 보관하고요. 피부와 눈을 자극할 수 있기 때문에 꼭 마스크, 장화, 방제복 이런 것들을 착용하고 하래요. 작물에 충분히 묻도록 뿌리라고 되어 있네요. 여기 보면 제가 키우는
대해서 나와 있고 뿌리고 나서 언제 수확을 하면 되는지 그런 시기들도 나와 있어요. 매실 나무에 주로 이 벌레가 있었는데 1회 뿌리면 된다고 나와 있네요. 그럼 일단 뿌려보도록 하겠습니다. 이렇게 다시 설명서를 닫을 수 있어요. 전에 밭에 얼마나 오랫동안 내버려 뒀는지 보여드릴게요. 잡초가 지금 제 무릎 높이만큼 자랐고요. 얘는 겨울에 심었던 당근, 고추 같은데 지금 보시면 징그러운 주위 노린재들이 바글바글 달려있어요. 이게 무서워서 제가 밭을 나오지 못했고요. 호박을 먹고 땅에 묻은 적이 있었는지 호박들이 자라고 있고요. 민트, 와, 잡초밖에 없어요. 전 요즘 잡초를 키우고 있습니다. 저기 오이가 있네요. 밭을 약을 뿌리기 전에 먹을 수 있는 건 따놓고서 작업을 해야겠어요. 먹을 수 있는 거라고 해봤자 뭐 별로 없지만, 얘는 루꼴라인데 오늘 루꼴라까지 따서 먹기는 좀 귀찮아서 오이만 따보도록 하겠습니다. 조금 작지만 그래도 아무것도 하지 않았는데 자라줘서 너무 고맙네요. 저기 봉선화도 피었어요. 올 여름에도 봉숭아물을 드릴 수 있을 것 같아요. 이따가 조개탕을 해 먹을 건데 그때 쓸 파도 몇 개 뽑고요. 뭐가 판지 모르겠어요. 잡초가 너무 섞여서. 바닥에 막 양파들도, 지금 보시면 땅에 이렇게 양파들이 있는데 다 죽었어요. 다 죽어서 그냥 땅에 묻혀만 있어요. 더 이상 자라진 않는 것 같아요. 얘네는 깻잎이고요. 얘는 딸기. 가지는 하나도 열리질 않았어요. 여기는 무화과나무. 매실은 조금 늦게 따기는 했는데요. 그래도 노랗게 익기 시작했을 때 따서 매실주를 올해는 담가봤어요. 그래서 내년에 마실 수 있어요. 이렇게 지금 엉망인 상태의 정글 같은 제 밭 소개는 마쳤고요. 이제 본격적으로 약을 뿌려보도록 하겠습니다. 안녕. 저희 밭에 뱀이 삽니다. 너무 징그럽나? 지금 문제가 생겼어요. 물을 다 채웠는데 너무 무거워서 이걸 어깨에 멜 수가 없어요. 일단 밭에까지 끌고 가서 바닥에 내려놓고 좀 뿌리다가 어깨에 멜 수 있는 무게가 되면 그때 어깨에 매야겠어요. 반만 채우고 반만 약을 넣을 걸 이렇게 무거울 줄 몰랐는데 일단 가보겠습니다. 쉽지 않네. 이제 해볼게요.
생각보다 금방 준 것 같아요. 어떻게 될지 기다려 보겠습니다. 내일 비가 안 와야 될 텐데 비가 오면 뭐 약을 또 주죠.